Madhuram Lekthe lapen Amarsing Tisso atum aphan Assam Chief Minister Himanta Biswa Sarma vote kerekpi. Non amat Karbi Anglong ke development si kenangji, akaprek thangnat akenang ave, Himanta Biswa Sarma. Usuka asong atum prekjam school along kahumri dam ke-ongdung school porphai 11 pen kanghap. Kardom, pini Karbi Prime Time birta along pen neli Thare Sarnung Klanse, non birta angton pen arju-ik tha. Pini Hamren Rongbong Ronghang pathu aklam along Assam Chief Minister Himanta Biswa Sarma nangsunsi Socheng, Hamren lapen Amri constituency bangkethom BJP pen kachetoidun Hetsing Rongphar, Mongol Sing Timung, Rina Terangpi atum aphan rat angno vote kerekpi amei pamanpon. Mei along constituency kethom BJP aphan kekroi arat atum chetongdunsi Karbi arat akar-i akenangsot alamthe Minister sarpo pen kejai alamthe karjudunji aphan kachingprom theklong. Mei along Himanta Biswa Sarma pen lamthe kejaipon ahut kaningje ateng ke alangli non amat Karbi Anglong arat aphan thangnat akenang ave. Kenangnei ke development pu henlo. Atheke ladak thangnat soluk sodak atomon ave pusi mei along ningje tekang. আজি আপোনালোকে দেখিছে কাৰ্বি আংলঙত আমাৰ শান্তি চুক্তি হ'ল। শান্তি চুক্তি হোৱাৰ পিছত আজি কাৰ্বি আংলঙত বন্ধ নাই, ধৰ্ণা নাই, ধৰ্মঘট নাই। আজি ৰাইজে কাৰ্বি আংলঙত এটা শান্তিৰ নতুন দিগন্ত এটা স্থাপন কৰিছে। আৰু শান্তি হোৱাৰ লগে লগে আজি কাৰ্বি আংলঙত ইলেকশ্যন হৈছে, কোনো হুলস্থুল নাই, সকলো মানুহে কেম্পেইন কৰিছে, নাচিছে, ফূৰ্তি কৰিছে। একদম কাৰ্বি আংলংখন বদলি গ'ল নে নাই? আপোনালোকে কওকচোন, গ'ল নে নাই? হয় নে নহয়? আগতে ইয়াত আহিলে আজি বোলে বন্ধ, কালি বোলে ধৰ্ণা, কালি বোলে পিকেটিং। এতিয়াতো ইয়াত একো নাই। খালি এটাই বস্তু কাৰ্বি আংলঙত আছে এতিয়া, ডেভেলপমেণ্ট, ডেভেলপমেণ্ট আৰু ডেভেলপমেণ্ট। কাৰ্বি আংলঙত তাৰ বাদে এতিয়া আৰু আমাৰ সন্মুখত একো সমস্যা নাই। Hamren pen Hundor Kro report, KAT News. Ajir dingklui pen government school aphan sorkar ahin pen ardi pinangji pu pen Usuka asong atum Karbi Anglong arlo prekjam school along humri dambom vangbom pen pini puthot Langsomepi block keparlo Langpher lapen Singhason constituency arlo kehumri dam padopon. Usuka asong atum kahumri dam ahut ke-ongdung school amokha porphai 11 apor pen amatsi school kanghapsi thekponlong. Assam Chief Minister Himanta Biswa Sarma kaningje kachopanglim kechokanghu jongsi karjulong pulote teke ason kangjar pensi adim along paleji pusi kaningjepon. Tangte non Karbi Anglong arlo ke-ongdung government school amo kevangve aputhak teke ason nangchonvurtha. Athema Karbi Anglong along ke-ongdung school amokha along thanbang atum ke thanbang anghoi kangni ke osomar pathek nangji pu aphan kali. Achiklo abainong aphan chot school ahem kedam ke osomar lo thek nangji ho pu aphan kalisi achiklo abainong komantu si longjima pu atumsi ong-una. Lapen Karbi Anglong arlo government school kapachingthurji aphan kijui kelang ahormu pen danglok school alon kipiji school kapamesenji aphan documents along atengte aningkanvang kuti kuti atangka ke palipon. Bonta school ahem along achitim ta lidamde. Lasi school apharman pen BJP poriborton asorkar atum penang an kechopanglim asai klempon. Lapen Assam sorkar pen Gunotsav kebi pen thang ale ave. Thangbak ave tangka kepadam asai chot. Lapen ladak midday meal sitame ke-ongdung school along pi amatsi piponpe. School kanghap aning hang aling aputhak tongsekot pen Langsomepi Education Elementary asai hem along pachini damphitlo. Bonta block ahin pen kopuson asai kedengponji ne lake aporsi thekpon longpo. 9টাত আহিব, 10টালৈকে ছুটিয়ে হৈ যায়। তো 9টা বজাত আহে আৰু 10টা বজাত ছুটি দিয়ে? অ। আৰু ল'ৰা ছোৱালীবিলাকক পঢ়ায় নে নপঢ়ায়? নপঢ়ায় ইমান ভালকে, সি ভয়ে নাখায় ল'ৰা ছোৱালী তাত। হয় নেকি? আৰু তেওঁ mid day meal খুৱায় নে নুখুৱায়? নোখোৱায়। Lasi prapjin pen Assam Sorkar lapen Karbi Anglong Autonomous Council anparta Education Department tongsekot pen ketarlip asai dengpon vek nangji. Kali pulote Usuka asong pen sodak kachesong kedeng ahut ke Usuka asong aphan adai pilongle pusi Usuka asong japo Jintu Hazarika pen ningjepon. আজি আমি উচুকা এটা সজাতি দলে ৰাংফেৰ সমষ্টি আৰু সিংহাসন সমষ্টিৰ যোনটো মানৱ সম্পদ গঢ় তোলা যোনটো বিভাগ আছে, শিক্ষা অনুষ্ঠান, সেই শিক্ষা অনুষ্ঠানত আমি প্ৰায় স্কুলত আজি আমি স্বাধীন হিচাপে আমি ভিজিট কৰি তেওঁলোকৰ মত বিনিময় কৰিছোঁ ল'ৰা ছোৱালীবিলাকৰ, তেওঁলোকৰ যোনবিলাক ডেভেলপমেণ্ট, তেওঁলোকৰ যোনবিলাক তেওঁলোকে কেনেকা ধৰণৰ অৱস্থাত আছে সেইবিলাক আমি চাইছিলোঁ। আৰু বাৰম্বাৰ আমি আগৰ পৰাও উচুকাত আমি বাৰম্বাৰ আমি অভিযোগ উত্থাপন কৰি আছোঁ যে মানৱ সম্পদ গঢ় তোলা বিভাগটোৰ পৰা একদম সদায় লেহেমীয়া ব্যৰ্থতা কৰি আছে এই অট'নমাছ কাউন্সিল কৰ্তৃপক্ষসকলে, কিন্তু তেওঁলোকে কোনো গুৰুত্ব সহকাৰে লোৱা নাছিল। সেইকাৰণে আমি আজি প্ৰায় কিছুমান স্কুল আমি স্বাধীন ভিজিট কৰাৰ পিছত আমি লক্ষ্য কৰিব পাইছোঁ যে কোনো ডেভেলপমেণ্ট নাই। তেওঁলোকৰ মৰ্জি মতে কোনোবা মাষ্টৰ আহিছে, তেওঁলোকে ওলাই গুচি গৈছে, মিড ডে মিলৰ কোনো ব্যৱস্থা নাই। আৰু তেওঁলোকৰ যোনবিলাক শিক্ষা, যেনেকে ধৰণৰ পঢ়াব লাগে, তেনেকুৱা ধৰণৰ কোনো পঢ়াৰ পৰা তেওঁলোকে আমি লক্ষ্য কৰিব পোৱা নাই। কিন্তু সেইকাৰণে দুৰ্ভাগ্যজনক কথা, এই বিভাগীয় কৰ্তৃপক্ষসকলক আমি ধিক্কাৰ দিছোঁ এই সংবাদ মাধ্যমৰ থ্ৰু দি। কিন্তু এটা দুৰ্ভাগ্যজনক, এটা লাজ লগা বিষয় কথা, সেই যদি সৰু সৰু ল'ৰা ছোৱালীবিলাকক যদি তেনেকুৱা যদি প্ৰতাৰণা কৰে, তেতিয়াহ'লে মানৱ সম্পদ গঢ় তোলা আমাৰ এই কাৰ্বি আংলঙৰ বিভিন্ন অঞ্চলৰ পৰা শিক্ষা অনুষ্ঠান কেনেকে ডেভেলপমেণ্ট হ'ব? তেওঁলোকৰ নিজৰ পকেটৰ কাৰণে, তেওঁলোকে দৰমহাটো ল'বলৈ কাৰণে তেওঁলোকে স্কুল আহে আৰু তেওঁলোকৰ নিজৰ হেৰি কৰি কৰি তেওঁলোকে গুচি যায়। তেওঁলোকে যেনেকা ধৰণৰ পঢ়াব লাগে তেনেকুৱা পৰা দূৰত্বত আছে। সেইকাৰণে আমি এই বিজেপি চৰকাৰ, এই ফেচিবাদী বিজেপি চৰকাৰখনে বাৰম্বাৰ কৈ থাকে, তেওঁলোকে য'ত যদি দুৰ্নীতি হয় তাত বাঘৰ দৰে দৌৰাম বুলি, জঁপিয়াম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিয়ে এই প্ৰভাৱশালী চিএম হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে। কিন্তু কাৰ্বি আংলঙত শিক্ষা অনুষ্ঠানত কৰোৰ কৰোৰ টকা ছাপ্লাই নামত আহিছে, কিন্তু ইয়াত কি ডেভেলপমেণ্ট হৈছে, কি স্পৰ্টছত হৈছে, এই আমাৰ ডকুমেণ্টছ আছে, আমি যোনবিলাক আজি ভিজিট কৰিছোঁ, ইয়াত যেনেকা ধৰণৰ তেওঁলোকে ব্যৱস্থা তেওঁলোকে দিব লাগে, তাত 50%-ও তেওঁলোকে ছাপ্লাইত বস্তু দিয়া নাই। সেইকাৰণে আমি ক'ব বিচাৰোঁ যে অতি সোনকালে শিক্ষা অনুষ্ঠানটো ভালদৰে কৰিব লাগে। আৰু তেওঁলোকে যোনবিলাক গুণ উৎসৱ পাতে, গুণ উৎসৱৰ নামত তেওঁলোকে খালী পইচাই উল্টা পুল্টা চৰকাৰৰ পইচা খৰচ কৰা আমি লক্ষ্য কৰিব পাৰিছোঁ। তেওঁলোকে এই সাধাৰণ পৰিৱৰ্তন যোনবিলাক সৰু সৰু ল'ৰা ছোৱালীবিলাকক তেওঁলোকে পঢ়াৰ পৰা দূৰত্বত আছে। সেইকাৰণে আমি ক'ব বিচাৰোঁ যে এই বিজেপি চৰকাৰ আৰু ডিপাৰ্টমেণ্ট অথৰিটিক অতি সোনকালে তদন্ত এটা হ'ব লাগে আৰু অতি সোনকালে স্কুলৰ মাষ্টৰ মাষ্টৰবিলাকক ক্লাছ কৰিব দিব লাগে, যোনটো সময় টাইম। তেওঁলোকে নিজৰ মন গ'লে 9টাৰ পৰা 10টা, 11টা বজাত স্কুল ছুটি দিব, বা মন গ'লে মাষ্টৰ আহিব, সেইটোতো কেনেকুৱা ধৰণৰ কথা? সেইকাৰণে আমি ক'ব বিচাৰোঁ, অট'নমাছ বিভাগীয় কৰ্তৃপক্ষসকলে অতি সোনকালে এইটোৰ ওপৰত গুৰুত্ব সহকাৰে ল'ব লাগে, নহ'লে তীব্ৰতৰ আন্দোলন হ'ব। আমি বাৰম্বাৰ কৈ আহিছোঁ, আৰু গণতান্ত্ৰিক আন্দোলন হ'ব, সম্পূৰ্ণ জগৰীয়া হ'ব বিভাগীয় কৰ্তৃপক্ষসকলে, আৰু তেওঁলোকে দুৰ্নীতিৰ ওপৰত ইমিডিয়েটলি তদন্ত কৰিব লাগে বুলি আমি এই সংবাদ মাধ্যমৰ থ্ৰুদি উচুকা তৰফৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ তেওঁলোকক। Nomati constituency lapen Mahamaya constituency BJP asong pen kachothoidun Ritesh Enghi lapen Lunsing Teron atum aphan Den Arong pathu aklam along Assam Chief Minister Himanta Biswa Sarma nangsunsi BJP kapahai vekji aphan vote kehangpi. Karbi Anglong along BJP asorkar kapachari longvekji aphan pardunron Assam Chief Minister Himanta Biswa Sarma Karbi Anglong nangsunsi prekjam a constituency along BJP a candidate atum aphan vote hangpilo. Lasonsi pini lethot ta Nomati lapen Mahamaya MAC constituency apharman Den Arong pathu aklam along nangsunsi Ritesh Enghi lapen Lunsing Teron atum aphan suri suri armu angno vote hangpilo. আমাৰ প্ৰথমখন সভা নমাটি আৰু মহামায়া সমষ্টিৰ কাৰণে আছিল। নমাটিত আমাৰ দলৰ প্ৰাৰ্থী ৰিতেশ সিংহী আৰু মহামায়াত আমাৰ দলৰ সমষ্টিৰ প্ৰাৰ্থী, আমাৰ দলৰ প্ৰাৰ্থী লুমচিং তেৰণ। সভাত যিমান ৰাইজ আহিছে, তাৰ পৰা অতি সহজে অনুমান কৰিব পাৰি যে ভাৰতীয় জনতা পাৰ্টি বিপুল ভোটত বিজয়ী। ছাৰ, ইয়াতো পিপিই কিটৰ ইছ্যুটো ভূপেন বৰাই আনিছে, আজি প্ৰেছ মিট দি আছে দীপক। ইয়াৰ উত্তৰটো, ছাৰ। কোনোবাই যদি বিনামূলীয়াকৈ চৰকাৰক দিয়ে, সেইটো আলোচনা হ'ব পাৰে নেকি? চৰকাৰক কোনোবাই বিনামূলীয়া দান দিলে তাকতো ৰাইজে কৃতজ্ঞতাহে জনাব লাগে। তাত ইছ্যু কিহৰ হয়? বিনামূলীয়া দিলে ক'ৰবাত ইছ্যু হ'ব পাৰে নেকি? ভূপেন বৰাই কৈছে যে ইয়াৰ উত্তৰ চৰকাৰৰ ওচৰত নাই। উত্তৰ চৰকাৰে কি দিব লাগে? কোনোবাই আমাক PPE kit দিছে, কৈছে এইটো মোৰ ডনেশ্যন। সেইটো সময়ত অসমৰ সকলো মানুহে ডনেশ্যন দিছিলে, আমি ডনেশ্যন নল'ম নেকি? সেইটো ইছ্যু হ'ব পাৰে এইটো জানো? পগলা হৈ গৈছে মানুহবিলাক, একো ইছ্যু নহয়। এতিয়া দাতাকো যদি গালি দিয়ে, যিটো সময়ত মানুহে PPE kit দিছিলে, হস্পিটেলত এটা PPE kit নাছিলে, কোনোবাই যদি এটা PPE kitো দিছে, তাক আমি ভৰিত ধৰি সেৱা কৰিব বাকী। সেইটো সময়ত এক পইচা নোলোৱাকৈ দান দিছিলে। ভূপেন বৰা হওক, কংগ্ৰেছ হওক, কোনেওতো এটা প্লাজমাও দিয়া নাছিল সেইটো সময়ত, এবটল তেজো দিয়া নাছিল। এতিয়া বিনামূলীয়াকৈ কোনোবাই দান দিলেও তাতো বিতৰ্ক হ'ব পাৰে নেকি? কাৰ্বি ভূমিত এইটো বিষয় ইছ্যু হ'ব জানো ছাৰ? এইটো কাৰ্বি এইটো ইছ্যু কি হ'ব? এইটো যিমানে ইছ্যু হ'ব, মানুহে ভাবিব, "বাপৰে, এইখন অসমত দান দিয়াও মানুহ হ'ব আছে, 10টা ভোট বাঢ়িব আকৌ।" ধন্যবাদ sir. Dena Rong pen Rajiv Bey, Report Card News. Nijang Karbi Anglong lakha hini Amri MAC constituency angkang Amri Development Front asong dode sangse vote kerek asai dengponbomlo. Amri Development Front a candidate Elvin Teron pen rat aphan kachiningripon non ephong ke Amri arat pen keklem rappet dam rappet pu athepi pensi non kevangji Karbi Anglong Autonomous Council MAC kilik ahut chepahaiponsi Karbi Anglong Autonomous Council along MAC anghoi dunpo lapen ke ongdung kachingthur asai amo vanpo pusi rat atum along lamthe chechak tekang. Amri pen P Ratani, Report Card News. শুনিছে, তেওঁলোকে আজি আলোচনা কৰিব চাগে বা তেওঁলোকে চিন্তা কৰি ল'ব আৰু তাৰ উত্তৰটো মই 8 তাৰিখে পাম আৰু তাৰ পৰিণামটো, কি কয়, ক্লিয়াৰলি মই 12 তাৰিখ যেদিনাখন কাউণ্টিং হ'ব, কাউণ্টিঙৰ পিছত মই গম পাম। কিন্তু মই আশা কৰিছোঁ যে মই যিসকলে যি কথাবিলাক মই ইয়াত বহলাই ক'লোঁ, ৰাইজে বুজি পাইছে আৰু ৰাইজে পৰিৱৰ্তনটো বিচাৰিব আৰু ৰাইজে এইটো বিচাৰিব যে শান্তিৰে চবে একেলগে বসবাস কৰা, আমৰি বাসী সকলোৱে শান্তিৰে বসবাস কৰিব, শান্তিৰে একেলগে কাম কৰিব, শান্তিৰে খাব, সেইটো আশা কৰিছোঁ। আজি উলুখুঞ্চিত আহি পেলাই গাঁৱৰ ৰাইজে কিবা আপোনাৰ পৰা কিবা অনুৰোধ কৰিছে নেকি? নাই, তেওঁলোকে অনুৰোধ কৰিছে এই চামাদি। হয়। চামাদিটো অনুৰোধ কৰিছে। মই কৈছোঁ, চামাদিটো কেৱল চামাদি এটা বিল্ডিং হ'ব। মোৰ কথা হ'ল কি, উলুখুঞ্চিবাসীয়ে তেওঁলোকৰ প্ৰত্যেক ঘৰ সংসাৰটো যেনেকুৱা উন্নতি হ'ব লাগে, তাৰ কথাখিনিহে আমি পাতিব লাগে অহা 5 বছৰ। ঘৰে ঘৰে যেতিয়া উন্নতি হয়, ঘৰ যেতিয়া উন্নতি হ'ব, তেতিয়া সমাজখন উন্নতি হ'ব, গাঁওখন উন্নতি হ'ব। এতিয়া মোৰ দুখ লাগিছে, এই যে উলুখুঞ্চি গাঁও এটা, এই হেডকোৱাৰ্টাৰৰ অৰিজিনেল গাঁও হয় এইটো। গতিকে আমাৰ আমৰিৰ যিটো হেডকোৱাৰ্টাৰ আমাৰ উলুখুঞ্চি হয়, উলুখুঞ্চি গাঁওটো পানী এতিয়ালৈকে পাব লাগিছিল। 20 বছৰটো ইয়াতে উঠি চাহাবটো চৰকাৰ চলাই আছিলে দেখোন, EMও হৈছে। সদায় মানে ৰুলিং পাৰ্টিত আছিলে দেখোন। কিন্তু ৰুলিং পাৰ্টিত থাকিও উলুখুঞ্চি চামাদিটো কিয় হোৱা নাই? উলুখুঞ্চিৰ পানী যোগানটো কিয় হোৱা নাই? উলুখুঞ্চিৰ ৰাস্তা মাজৰ ৰাস্তাটো কিয় হোৱা নাই? আৰু এই উলুখুঞ্চিৰ যিসকলে অফিচ আছে, এই অফিচবিলাক কিয় চলা নাই? এইবিলাক গোটেইটো প্ৰশ্নবিলাক আছে। মই ৰাইজৰ ওচৰত এইবিলাক প্ৰশ্নটো মই উঠালোঁ আৰু ৰাইজে নিশ্চয় চিন্তা কৰি ল'ব আৰু তেওঁলোকে পৰিৱৰ্তনটো বিচাৰিব, উন্নতিটো বিচাৰিব। আপোনাৰ ব্যক্তিগতভাৱে এইটো উলুখুঞ্চি গাঁৱৰ কাৰণে কিবা কৰিম বুলি আপুনি তেনেকে ভাবে নেকি? মই ঘৰে ঘৰে প্ৰত্যেক ঘৰটো তেওঁলোকৰ ঘৰ সংসাৰ উন্নতিটো মই বিচাৰিম আৰু মই তাৰ কাৰণে অহা 5 বছৰ কাম কৰিম। Karbi Anglong MAC kilik along Phuloni constituency pen Kangbura Killing aphan BJP chari asong vote kerek amei kangni. Kangbura Killing aphan ongdung avote kelongji aphan vote kerekpi amei along along kangni dam sonsi Inglong Thepo Desoi Teron arong Poisa Ingti, Sarthe Kro, Sorkar Timung, Jengren Bey, Habe Kro, Roha Tuli, Alo Rongphar, Selawor Teron, Langtuk Ronghang arong, arong arong damsi vote kerek amei ingni dam. Non kevangji Phuloni along pen Kangbura Killing kehailo pusi ongdung arat atum ningje. Kevangji MAC kilik apharman vote kerek amei along kachetongdun Dhoni Ronghang, Diben Ingti, Bidya Sing Teron, Ronjoy Basumatary, Rakesh Terang atum chetongdunsi vote kerek amei ardi pidunsi ansose BJP ongdung avote pi pen pahaidunpo pusi havar arat atum chethan. Nomlom sopor aphan birta mo ingtonik sinang. আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি? এতিয়া আৰু চিন্তা নাই, কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ। বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব। Kanch Water. Dhinamo phit puthot birta along vangthiklo. Langpher along BJP pen kachutoidun Madhuram Lekthe aphan ongdung avote pen kapahaiji aphan Langpher BJP Mondol Committee pen danglok Langpher ahavar BJP klembangphu bangphi atum chetodunsi Langpher MAC constituency along BJP amongve kejap ajakong thebom tanglo. Pini Langpher constituency angkang prekjam ahavar along vote kehang amei along Assam Cabinet Minister Bimal Bora, Assam Pradesh BJP Vice President Vijay Kumar Gupta, Election in-charge Jitu Goswami atum pen chetongdunsi Langpher constituency BJP candidate Madhuram Lekthe aphan vote hangpidun ringti. Lasonsi Langpher along BJP amongve kejap ajakong kethebom along arnivang prekjam asong pen BJP along kachepa-okdun aphai tame nangbatbom pusi birta ripdunlong. Dhansiri High School pathu aklam along Vosik niphai hini arni Dhansiri constituency BJP candidate Tilottama Hasnu apharman CM Himanta Biswa Sarma pen vote kehang pipon. Assam Chief Minister Himanta Biswa Sarma Karbi Anglong nangsunplutsi BJP asong kapahaivekji pura Vosik niphai hini arni Dhansiri constituency arlo nangsunsi BJP candidate Tilottama Hasnu aphan vote hangpilo. Lapen bangso amei along Tuliram Ronghang, Minister Pijush Hazarika, MLA Bidya Sing Engleng lapen ongdung BJP aphan kekroi arat atum chetongdun. Dhansiri ahavar arat aphan merihing pen danglok prekjam kachingthur asai amo keklemponji aphan lamchak pitekangsi vote kerek amei mesen pen pachunpon. কৰিছে। কেনেকুৱা, কি পাইছে আপুনি? কাৰ্বি আংলঙত মই আমাৰ চাৰিওটা বিধানসভা সমষ্টিতে প্ৰচাৰ চলাইছোঁ। আজিও আৰু এখন ইলেকশ্যন মিটিং আছে। অহাকালিও চাৰিখন মিটিং আছে, পৰহিও চাৰিখন মিটিং কৰিম। এক প্ৰকাৰ কাৰ্বি আংলঙত এতিয়া বিজেপিৰ প্ৰচণ্ড ঢৌ। আমাৰ লক্ষ্য হৈছে যে যোৱা এমএলএ ইলেকশ্যনতকৈ আমি ভোট আৰু বেছি বঢ়াব লাগে। যোৱা কাউন্সিল ইলেকশ্যনতকৈ এইবাৰ আমি ভোট বঢ়াব লাগে। যোৱাবাৰ কাউন্সিলত আমি 24টা ছিটত জিকিছিলোঁ, কিন্তু কোনোবা ছিটত 150ত জিকিছিলোঁ, 200ত জিকিছিলোঁ, 400ত জিকিছিলোঁ। এইবাৰ সেই মাৰ্জিনবিলাক আমি বহুত বেছিলৈকে লৈ যাব খুজিছোঁ। হয়, ছাৰ, এটা কথা, যোৱাবাৰ 17 চনত আহোঁতে আপুনি কৈছিলে ডিফু আৰু ধনশিৰি যিটো ৰোডটো বনাই দিম বুলি, কিন্তু 3 মাহৰ সময় দিছিলে, নহ'লে। ডিফু আৰু ধনশিৰি ৰোডটোৰ কিছু সমস্যা আছিলে। ফৰেষ্টৰ এতিয়া, সমস্যা। ফৰেষ্টৰ ক্লিয়াৰেঞ্চ পোৱাৰ কাৰণে বহুতখিনি সমস্যা আছিল। এতিয়া ফৰেষ্টে ক্লিয়াৰেঞ্চ দিলে, গতিকে এতিয়া ৰাস্তা। ছাৰ, আৰু এটা চেঞ্চিটিভ হয় যিবিলাক, নাগালেণ্ডৰ সোণামুৰ এৰিয়া। এতিয়া বিঅ'পি যিবোৰ আছে, অতি বেয়া ইয়াতে অৱস্থাত আছে। আমাৰ ধনশিৰিত আমাৰ এটা কমাণ্ডো বেটেলিয়ন এটা ইয়াতে ডিপ্লয় হ'ব। আৰু ৰিক্ৰুটমেণ্টৰ কাম চলি আছে। আগষ্ট বা জুলাইৰ শেষত পাঁচটা কমাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব, নিযুক্তি হ'ব। আৰু ইতিমধ্যে আমাৰ ইয়াত টেণ্ডাৰো হৈ গৈছে বেটেলিয়নটো নিৰ্মাণ কৰাৰ কাৰণে। গতিকে মই ভাবোঁ যে উইদিন 1 ইয়াৰ আমি এটা কমপ্লিট নতুন পৰিৱেশ এটা ইয়াত আমি দেখা পাম। ছাৰ, আজিও ভূপেন বৰাই এখন প্ৰেছ মিট কৰিছিলে, আপুনি স্বাস্থ্যমন্ত্ৰী থাকোঁতে বিষয়টো আপুনি একো কোৱা নাই, সেইকাৰণে আপোনাৰ প্ৰতিক্ৰিয়া এটা কথা, কংগ্ৰেছ দলে কিছুমান কথা বুজি নাপায়। প্ৰথম কথা, কোনোবাই পিপিই কিট দান কৰিলে আমি বাধা দিব পাৰোঁ নেকি? এখন অসমে এখন ৰাজ্য এনেকুৱা হ'ব যে য'ত দান কৰিলেও গালি খায়, তেনেকুৱাতো হ'ব নোৱাৰে। আৰু ছেকেণ্ড কথা, আমাৰ যেতিয়া কৰোণা আছিলে, ক'ভিড আছিলে, অসমে সেই বিপদৰ মুহূৰ্তত যিমান বস্তু আমি কিনিছিলোঁ, ভাৰতৰ প্ৰায়বোৰ ৰাজ্যতকৈ আমি কম দামত কিনিছিলোঁ। আমাক মানুহে স্বতঃস্ফূৰ্তভাৱে সহায় কৰিছিল। আজিৰ কথা ইয়াত তুলনা নহয়, তুলনা হ'ব সেই ভয়াৱহ দিনকেইটা। ভয়াৱহ দিনকেইটাত উৰিষ্যা, পশ্চিমবংগ, দিল্লী, নাগালেণ্ড, মণিপুৰ সকলোতকৈ অসমত আমি কম দামত বস্তু কিনিছিলোঁ। সেইকাৰণে এইবিলাক মাজে মাজে ওলাই থাকে। এই কথাবিলাক ক'ভিডৰ সময়তো ওলাইছিলে, কোনো মানুহেতো গুৰুত্ব নিদিলে, আকৌতো আমাকে ভোট দিলে, বিজেপিকে ভোট দিলে। কিয়? মানুহে নিজে দেখিছিলে যে আমি কিমান নিষ্ঠা আৰু সততাৰে সৈতে কাম কৰিছিলোঁ। এইবিলাক কিছুমান মানুহ থাকে, প্ৰত্যেকটো ইলেকশ্যনৰ আগতে কিছুমান ইছ্যু লৈ আহে, ইলেকশ্যনৰ ৰিজাল্ট ওলাব, চববিলাক আকৌ গাঁতত সোমাব। ছাৰ, একটা কথা, এইপিনে টিলা বস্তি, এইপিনে মানুহকেইটা ডিমাণ্ড কৰিছে, মানে বৰ্ডাৰটো পুৰা একজেক্টলি আইডেণ্টিফাই কৰিব লাগে। কেতিয়া নাগালেণ্ড কেতিয়া, কেতিয়াবা কয় এইপিনে, প্ৰথম কথা হ'ল, অসম আৰু নাগালেণ্ডৰ মাজত আমাৰ আলাপ আলোচনা চলি আছে, বন্ধুত্বমূলক সম্পৰ্ক আমি গঢ়ি আছোঁ। মোৰ কাৰ্যকালৰ ভিতৰতে বহু সমস্যাৰ সমাধান হৈ যাব বুলি মই আশা কৰোঁ। ছাৰ, আপোনাৰ মন্ত্ৰীসভাত আমাৰ পাহাৰৰ পৰা প্ৰেক্ষিত। পাহাৰৰ পৰা 9 তাৰিখে আপোনালোকে অসম মন্ত্ৰীসভাৰ নতুন মন্ত্ৰী দেখা পাব। Thank you. অহা এই মাহৰ 9 তাৰিখে পাহাৰৰ পৰা কোনোবা এজনে নতুন মন্ত্ৰীসভাত Pini Karbi Prime Time birta ke lapu-ansi kangton-iklo, dome thakme, kurvangthu.